พี่น้องเอ๋ย เกิดเป็นคนควรตอกย้ำ เช้าค่ำทานรักษาศีล ใจเป็นบุญสุนทรทาน ต่อคำพุทโธเจ้า ภาวนาอย่ามีเศร้า สิพาเฮาได้เห็นป่อง เฮ็ดตามฮีต ขีดตามคอง ชั่วให้เว้น เข็ญฮ้ายให้ไล่หนีเด้อ พี่น้องเด้อ ครับ สิบนิ้วอันไร้แหวน สองแขนนบจ่อกอก ก็ขอกล่าวว่าสวัสดีครับ ขอกราบสวัสดีไปยังคุณพ่อคุณแม่ ยาเอื้อยยาอ้าย น้องนุ่งลุงป้าน้าอา นะครับ ตลอดทั้งพี่น้องทั้ง สปป.ลาว และก็ต่างประเทศเบิดทุกหม่อง กะละแม่นทุกบ่อน มาละเด้อพี่น้อง หม่องเก่าเวลาเดิม มาเติมเต็มคำผญา มารักษามรดกข้าวของเฮาแล้วเนาะพี่น้องเนาะ กะมาพบมาพ้อกับจารย์ครูพงษ์คนผญา ซึ่งกะบ่แม่นแขกทางไกลไทต่างดาว กำแก้วทางสิใด ลูกในบ้าน บ้านในพาเข้า เหล้าในไห ไก่ในกะสุ่ม ซุมพี่น้องบ้านตาเฮานะครับเนาะ ฝนตกยังฮู้เอื้อน กบกินเดือนยังฮู้อิ่ม บาดว่าจารย์ครูพงษ์คิดฮอดพวกเจ้า สังมาเอื้อนอิ่มบ่เป็นเด้น้อ คิดฮอดผู้ฟังทางบ้านเด้ เป็นจั่งใด กินข้าวหลอกข้าวแลงละบ่ ดำไฮ่ไถนาละบ่ นะครับ จั่งใดกะเป็นแรงจิตแรงใจให้พี่น้องทุกคู่ทุกคนเด้อ เพราะว่าสิเฮ็ดเวียกเฮ็ดการเฮ็ดงาน อยู่หม่องใดก็แล้วแต่นะครับนะ ก็ให้ประสบความสำเร็จนะครับ ส่งแรงจิตแรงใจไปตามสายลม ไปเป็นผ้าห่มกันร้อนกันหนาวให้พี่น้องทุกท่านทุกคน เฮ็ดไฮ่ก็ให้ได้แต่งหน่วยนา เฮ็ดนาก็ให้หมานข้าวเต็มเล้าเต็มเยีย รับราชการก็ให้ยศเลื่อนเงินเดือนขึ้นสู่คน ส่วนผู้ใดทำมาค้าขายก็ให้ขายดิบขายดีเนาะ การเงินก้าวหน้า การค้าก้าวไกล เงินหมื่นอย่าขาดแคลน เงินแสนอย่าขาดบ้าน เงินล้านอย่าขาดกระเป๋า คันมีหลายก็มาแบ่งจารย์ครูพงษ์แหน่เด้อ พอได้มายิงแอดมาเฮ็ดช่องต่อไป อ้าว ขอบคุณพี่น้องที่มีแรงจิตแรงใจ คอมเมนต์ กดไลค์ กดแชร์นะครับ เป็นแรงจิตให้กัน เพื่อเป็นการส่งเสริมสร้างสรรค์ มูลมังสังขยา คำผญาเฮา สืบฮอยตา ว่าฮอยปู่ มรดกตกทอด บ่ให้มันสูญสลายไปจากคนบ้านเฮาเนาะพี่น้องเนาะ คนอยู่ในโลกานี้ย่อมมีทุกข์สุขผสม เพิ่นว่า เอาศีลธรรมมาประโลมข่มใจให้หายฮ้อน สิ่งบั่นทอนจิตใจฮ้ายให้หนีไกลหลีกห่าง หันมาฟังผญาม่วนแม่งแลงเช้า สิเว้าให้ฟังเด้อพี่น้องเด้อ มาฟังผญาพี่ละ ฟังเรื่องวุ่นวายซะก่อนนะครับ เฮ็ดเวียกเฮ็ดการมาเมื่อยๆ ส่อยหมอย ก็มานั่งฟัง เปิดฟังช่องผญาจารย์ครูพงษ์ ก็สิได้ข้อคิดปริศนาธรรม คำเว้ามูลมังสังขยา บ้านตาเฮาภูมิปัญญาแต่พ่อแต่แม่ตั๊วเนาะพี่น้องเนาะ สองสลึงอยู่ฟากน้ำ อย่าโอ้อาวกะนิ่งหา สตางค์แดงอยู่ในมือให้หีบกำเอาไว้เด้อ หีบกำเอาไว้ คำใดมันดิบมันดีก็เก็บไปใช้ในชีวิตประจำวันเฮาเนาะครับ มื้อนี้สินำเรื่องนำราวนะครับ เกี่ยวกับผีหกโต บ่แม่นเลขหกโตเด้ ผีหกโตเนี่ยที่มันหลอกเฮา บ่แม่นผีเปรต ผีกองกอย ผีตองเหลือง ผีคอยาวเด้ แต่เป็นผีที่เฮาควรหนีควรไกลเว้นมัน บ่แม่นเลขหกโตนำเด้ บัดสิว่าเลขหกโต ผีหกโต มันมีหยังแหน่ เดี๋ยวจารย์ครูพงษ์ก็สิมาสาธยายให้พี่น้องฟังนำกัน คือผีมีหกโตนี่ ผีหกโตควรหนี ผีโตที่หนึ่งก็ หนึ่ง แม่นการกินเหล้าของมึนเมาน้ำไต้ตอน เมามาแล้วลืมฮอดผ้าฮอดผ่อน แล่นไปท้าให้รถเหยียบ เอามีดเสียบก็บ่กลัว อันนี้ผีโตที่หนึ่ง ผีโตที่หนึ่งนี่คือผีกินเหล้าเมายา เมาสุรายาอี โอ้ย เฮ็ดให้ทำลายสุขภาพเจ้าของ กินพอเป็นยาเป็นกระใสได้อยู่เด้ แต่พ่อแต่แม่เพิ่นสิแซ่ฮากไม้กิน พอได้มีแรงใจ พอหน้าแดงอ่องต่อง กินข้าวแซ่บนั่นนะ เฮ็ดเวียกงาน บ่แม่นว่ากินหัวล้าน้ำ กินให้มันเป็นสุราเรื้อรังติดจนเวียกบ่การงานบ่สร้าง อันนี้ผีโตที่หนึ่งนี่ระวัง อย่าให้มันมาสิงในตนในโตเฮา ต้องไล่ ต้องตี ต้องฆ่าให้มันหนีนะ เอาไว้ส่ำพอกินเป็นกระสอบกระใสนี่ บ่ได้ให้มันเสียเวียกเสียการเสียงานนี่ เนี่ย พอได้อยู่ ผีโตที่สองแม่นหยัง ผีโตที่สองเนี่ย โอ้ย ผีโตที่สองเนี่ย มักเที่ยวมั่วยามมืดค่ำกำตา อยู่ตามเธคตามบาร์ เลาะโรงแรมแคมช่อง เนี่ย ผีตัวที่สองเนี่ยมันมักเที่ยวยามกลางค่ำกลางคืน ไปตามพุ้นแหล้ว ตามเธคตามบาร์ ตามหม่องเขานั่งกินเหล้าหม่องซ่องพุ้นแหล้ว เฮ็ดให้เสียเงินเสียทอง บ่ระมัดระวังก็ติดโรคติดภัย กลับมาหาลูกหาเมียหาผัวเด้ มันเป็นจั่งซั้น ให้พี่น้องเข้าใจว่าคันเฮามีครอบมีครัวก็อย่าให้ผีตัวนี้เข้ามาสิง ไปเที่ยวตามผับตามบาร์ยามมืดค่ำกำตาเนี่ย โอ้ย เงินคำกำแก้วก็บ่ยัง ติดโรคติดภัยนำ รักษาสุขภาพ เอาเที่ยวแบบว่า กินนำบ้านนำซ่องเฮา กินนำพ่อนำแม่ นานๆ ทีกินบ่เป็นหยัง สิไปกินคู่มื้อเที่ยวเนี่ย ว้าย เงินคำกำแก้ว ผีตัวนี้ก็สำคัญ เฮ็ดเบิดทุกอย่างเลยเนี่ย ผีตัวที่สามนี่หยัง อันผีตัวที่สามนี่ เที่ยวไปฟังลำร้องบรรเลงกลองฆ้องฉิ่ง คาราโอเกะ หมอลำซิ่ง สตริงบั้มส่ำสิตาย อันนี้ผีตัวนี้มักไปเที่ยว ไปร้อง เขามีการมีงานอยู่บ้านใดไปเบิดทุกหม่อง กะละแม่นทุกบ่อน บ่พักบ่ผ่อนจักเทื่อบ่ได้เด้ นานทีปีหนบุญบ้านเฮาบ่ว่ากันดอก อันสิไปเที่ยวทุกครั้งทุกเทื่อ เงินคำกำแก้วหามาแล้วๆ สิไปให้แห้งคาบมากาคาบหนี ความหมายแห้งคาบมากาคาบหนี คือผัวหามา เมียหาไปใช้ เมียหามา ผัวหาไปใช้ ทั้งบ่แม่นหน่อแม่นแนว นี่ก็บ่แม่นดีเด้นี่ ผีตัวที่สาม ผีตัวที่สี่นี่แม่นหยัง ผีตัวที่สี่นี่แฮ่งฮ้าย แม่นผีโบกพนันหวย เล่นมวย เล่นไฮโล คักปะโถไพ่ดัมมี่ เนี่ย ผีตัวนี้ก็คักเด้นี่ ผีตัวนี้คันมันเข้ามาสิงในตนในโตเฮาแล้ว โอ้ย เล่นโบกพนันบวกหวยรวย ให้หลอกไฮโลว่ามันสิรวยไปแล้ว มีแต่ซวยกับซวยเด้พี่น้องเด้อ ไฟไหม้ป่าไหม้หุ่นไฮ่ก็ยังเหลือ พ่อแม่เพิ่นบอกไว้ ไฟไหม้เฮือนไหม้ซาน ที่ดินก็ยังค้าง แต่ถ้าหากมัวเมาเล่นบัตรเบอร์เบี้ยโบก มันสิเกลี้ยงอ้อยต้อยเป็นข้อยเฒ่ามื้อตาย จั่งซั้นนะ อันแบบเลขก็เอาพอหอมปากหอมคอ บาทหนึ่ง 2 บาท 5 บาท 10 บาท พอได้ลุ้น สิไปเล่นบังร่ำบังรวย มีแต่ซวยกับซวยเด้อ ผีตัวนี้อย่าให้มันมาเข้าสิงเด้ ป๋าลูกป๋าเมียป๋าผัวมูลมังสังขยาไปเบิดดีนะ แม่นบ่ ผีต่อมาน่ะแม่นผีอิหยัง ผีที่ห้านั่นแม่นมีสหายเหี้ยมเทียมคิงเป็นคนชั่ว เที่ยวแต่ตั๋วหลอกต้มตีฆ่าขึ้นแต่ศาล ผีตัวที่ห้าคือคบหมู่ชั่วๆ มันเป็นจั่งซั้น หมู่ชั่วก็สิพาไปลักเล็กขโมยม้อย ไปตีฆ่า ไปตี ไปปล้น หาแต่เรื่องแต่ราว ขึ้นโรงขึ้นศาล พ่อแม่ก็ต้อง อุ้ย ไปไถ่ไปถอน แม่นบ่ ขายไฮ่ขายนาพุ้นแหล้ว เสียค่าปรับค่าไหม มันเป็นจั่งซั้นเด้ เพื่อนเนี่ยต้องเลือกคบเอา เพื่อนดีมีหนึ่งถึงจะน้อย ดีกว่า 100 เพื่อนคิดริษยา เหมือนมีเกลือน้อยนิดด้อยราคา ยังดี ยังมีค่ากว่าน้ำเค็มเต็มทะเลนั่นเด้ เพิ่นยังว่าไว้เนาะ เพื่อนก็เอาดีๆ อย่าให้มันเป็นชั่ว อย่าคบคนชั่ว เนี่ย อยู่ในมงคลเด้เนี่ย ในมงคล 38 ประการ เลือกคบแต่คนดีๆ คบคนดี คบคนเป็นบัณฑิต อย่าคบคนพาล พาลพาไปหาผิด คบบัณฑิตจะมีแต่เรื่องดีๆ ข้อที่หกเนี่ย ผีตัวที่หกคือผีหยัง นั่นแม่นผีเกียจคร้าน บ่บากบั่นอดสา นอนรอคอยวาสนา ถ้าแต่เทวดาย้อง จำไว้เด้อญาติพี่น้อง ไผผู้ปองเว้นจากทุกข์ ห่างจากผี เนี่ย อบายมุขหกประการได้ครบถ้วน สิเริงล้วนม่วนมโน ผีตัวที่หกเนี่ยมันเกียจ มันขี้คร้าน พ่อแม่เฮาเนี่ยตื่นแต่ดึกลุกแต่เช้าพุ้นเด้ ตื่นดึกได้กินยอดฟ้า ตื่นสายได้กินควายขี้ไก่โป้ เพิ่นสิบอกสิสอนลูกหลาน แม่นบ่ คันลูกหลานดุ เจ้าก็สิได้เงินพันเด้อลูกหลานเด้อ ถ้าเจ้าขยัน เจ้าก็สิได้เงินหมื่น คันพวกเจ้าฟ้าวนอนตื่น เจ้าก็สิได้เงินแสน คันผู้ใดฟ้าวลุกขึ้นแล่น เจ้าก็สิได้เงินล้าน คันผู้ใดขี้คร้านนี่ เจ้าสิได้เป็นขอทานดีนะ เห็นบ่ พ่อแม่เพิ่นบอกไว้เด้ มันแม่นความเพิ่นเด้ แต่ว่าลูกแต่หลานให้ผีขี้คร้านมาสิงแม่นบ่ ฝนตกก็ขี้คร้านแม่นบ่ โอ้ย ฝนตก แดดก็ออกมาก็ โอ้ย ร้อน ฝนตกก็ โอ้ย ฝนตก หนาว หนาวมา อ้างนั่นอ้างนี่ เวียกบ่การงานบ่สร้าง เที่ยวอ้างแต่เรื่องนั้นเรื่องนี้เนี่ย ผีขี้คร้าน เนี่ย ผีหกตัวอย่าให้มันมา เพิ่นจั่งว่า แต่กี้แต่ก่อนท่องบทกลอนเนาะ เพิ่นว่า ถ้าคร้านเรียนเรียนอะไรก็ไม่รู้ เพิ่นว่า ถ้าคร้านดูดูอะไรก็ไม่เห็น ถ้าคร้านทำทำอะไรก็ไม่เป็น จึงลำเค็ญเป็นขอทาน เพราะคร้านเอ่ย มันขี้คร้านหลาย เอาไปมาก็มาเป็นขอทาน เฮ็ดหยังก็บ่เป็น แม่นบ่ แต่ถ้าหมั่น ถ้าขยันเด้ ถ้าหมั่นเรียนเรียนอะไรก็ต้องรู้ ถ้าหมั่นดูดูอะไรก็ต้องเห็น ถ้าหมั่นทำทำอะไรก็ต้องเป็น ถ้าไม่เล่นหมั่นแต่ทำจักจำเริญนะ เห็นบ่ เพิ่นยังสอนไว้เป็นบทกลอนเด้ ฉะนั้นเฮาเนี่ยต้องบอกลูกสอนหลาน อย่าขี้คร้าน โดยเฉพาะผีหกตัวนี่ อย่าให้มาอยู่ในตนในโตในครอบในครัวในลูกในหลานเฮาเด็ดขาด พากันนาบกันไล่กันตี ให้มันหนีออกจากตนจากโตจากครอบครัวเฮา ผีที่หนึ่งแม่นหยังล่ะ ผีที่หนึ่งแม่นหยัง การกินเหล้า ผีที่หนึ่งชอบดื่มสุราเป็นอาจิณ ไม่ชอบกินข้าวปลาเป็นอาหาร ผีที่สองชอบเที่ยวยามวิกาล ไม่รักบ้านรักลูกรักเมียตน ผีที่สามชอบดูการละเล่น ไม่ละเว้นบาร์คลับละครโขน ผีที่สี่คบคนชั่วมั่วกับโจร หนีไม่พ้นอาญาตราแผ่นดิน ผีที่ห้าชอบเล่นม้ากีฬาบัตร สารพัดถั่วโปไฮโลสิ้น ผีที่หกเกียจคร้านการทำกิน มีทั้งสิ้นหกผีอัปรีย์เอ่ย ผีหกตัวเนี่ยต้องบอกลูกสอนหลาน ลักกะ อย่าให้มันมีมาในเฮือนในครอบครัวเฮา บ่ฉะนั้นมันสิเฮ็ดภัยมหันต์นะครับ เด้อ เป็นห่วง นี่คือผีหกตัว บ่แม่นเลขหกตัวเด้ ที่มันอยู่ในเนื้อในตนในตัว ผีหกตัวเนี่ยเป็นตาย้านกว่าผีกองกอย ผีเปรต ผีกระสือ ผีกระหัง ผีปอบเด้ ผีม่วนคันมันมาสิงในตนในตัวลูกหลานผู้ใดน่ะ ว้าย มีแต่ซวยกับซวย มีแต่ตายหม้อยละแม่ง ยามมื้อเช้ามื้อแลงก็ เอ้ย ตายละ เงินคำกำแก้วหาบ่ทัน สิได้ปล้นทรัพย์สมบัติในเฮือนในซาน เอามูลมังสังขยาไปซื้อไปขาย ไปเข้าโรงจำนอกจำนำพู้นแหล้ว แม่นบ่ มันเป็นจั่งซั้น นี่คือเอามาเว้าสู่พี่น้องฟัง ฉะนั้นก็หวังว่าผีหกตัวนี่สิบ่อยู่นำพี่นำน้องเด้อ เบิ่งกันแยงกัน เอาทานเอาศีลมาตั้งเด้อ ทำทานสร้างศีลทาน สมวางเอาบุญ ใจหนุนนำ นำพาเพิ่มกุศลผลค้ำ เอาพระธรรมมาไว้วางลงตรงวาง กลางหัวใจอย่าเว้นเข็ญฮ้ายแม่นบ่มี ทานศีลตั้งฟังพระธรรมดอกพร้อมพร่ำ ภาวนาทุกค่ำเช้าบ่มีเศร้าดอกเก่าหมอง ทำแต่สิ่งที่มันถูกมันต้อง บ่ปองเบียดเบียนไผ สุขกายใจอภัยทาน พวกหมู่มารบ่พานต้องซั้นเด้อพี่น้องเด้อ เอา เว้าส่ำนี่ล่ะ พอได้เป็นข้อคิดคติเตือนใจแก่พี่แก่น้อง บ่อยากพลัดพรากเว้น เว้นหากจองจำไกล บ่อยากไกลสายคอ พอเว้นหากพาเว้น อยากเห็นโตเว้นเด้ มันเป็นโตจั่งใดนอ มันเป็นโตจั่งหอย หรือเป็นฮอยจั่งซ้าง จารย์ครูพงษ์สิเป็นไปจ้างคนฆ่าไล่ยิงกันนะ เวลาเบิดละเนาะ เอาส่ำนี่ล่ะ ก็ให้พี่น้องเฮา นอนหลับให้ได้เงินพัน นอนฝันให้ได้เงินหมื่น นอนตื่นให้ได้สามโต หกโตโลดเนาะ เอารวยๆ ให้มันแข็งๆ รวยจนหลาบโลด รวยคักๆ เด้อพี่น้องเด้อ มั่นยืน มั่นยืน สวัสดีครับ